Hi friends, welcome back to my channel, Elena's Kitchen and Vlogs. Hello, andaru baagunnara. So finally, thank you so much for everyone andi 1500 subscribers vacharu. Chala happy ga feel ayyanu. Chala takku time lo 1500 subscribers aithe vacharu anamata. सो చాలా మందిని సపోర్ట్ చేయమని అడిగాను ఫ్యామిలీ మెంబర్స్ ని కొంతమందిని అడిగాను ఫ్రెండ్స్ ని అడిగాను సో అందరూ సబ్స్క్రైబ్ చేశారు సో ఎలా అనుకున్నా 1000 పైన అయితే నాకు సబ్స్క్రైబర్స్ చాలా తక్కువ టైం లో అయితే రారు ఒక వీడియో చేశాను హెయిర్ గురించి అని చెప్పేసి ఆ వీడియోకి వచ్చేసి ఏంటంటే 2k ప్లస్ వ్యూస్ చాలా తక్కువ టైం లో సో నాకు ప్లస్ కొత్తగా స్టార్ట్ చేసిన తర్వాత అసలు రారు బట్ అలాంటిది వచ్చిందన్నమాట सो 2k प्लस व्यूस वच्चाई अक्कड सब्सक्राइबर्स पेरिगारन्नमाट सो नेनु चाला हैप्पीगा फील अवुतुन्नानु दानिकि मात्रं सो एंटी अनि नेनु लाइक वस्तारा रारा नाकु असलु सब्सक्राइबर्स मुंदु अवुतारा लेरा अनि चेप्पि चाला अनुकुन्नानन्नमाट सो फाइनली 1000 सब्सक्राइबर्स अयिते नेनु क्रॉस अयिपोयानु सो चाला हैप्पीगा फील अय्यानंडि सो अंदरिकी कूडा चाला थैंक यू सो मच अन्नमाट सो इंका एंटी अंटे इप्पुडु ना चानल एवरैना फर्स्ट टाइम चूस्ते मात्रं सब्सक्राइब चेयंडि पक्ने बेल ऐकान प्रेस मर्चीपुद अलागे ने वीडियो अन्ट एवरकना यूजफुल अच्छे लाइक मी फ्रेंड्स अवनि फैमिल मेबर्स एवरकना सर यूजफुल अच्छे शेर चयी सब्सक्रेबन चपंडी सो ई रोज टापिक हेल्थ की संबंधी प्रोडक्ट रिव्यू चाहमन सो ए प्रोडक्टे सो नथिंग बट अंडी अंदर चाल मंदिर तेलिसे उंटुंदी बट तेलीनी वाळ्ळकि एवरकैना सरे वीडियो अनेदी हेल्प अवुतुंदेमो अनि चेप्पि वीडियो नेनु चेस्तुन्नानु लाइक चाल मंदिर डिफरेंट गा मेकअप्स मीद रिव्यूस चेस्तारु लाइक चाल डिफरेंट डिफरेंट प्रोडक्ट्स अनेदी रिव्यू चेस्तू उंटारु सो नाकैते हेल्थ कि यूज अय्ये ओक प्रोडक्ट मीद अन्नमाट सो रिव्यू चेद्दाम अनि चेप्पेसि अनुकुंटुन्नानु सो दीन मीद ओक रिव्यू चेद्दाम अनि चेप्पेसि अनुकुंटुन्नानु अन्नमाट सो नथिंग बट अंडी डयाबेटिक संबंधी डिवाइस अन्नमाट इदी सो डयाबेटिस नी मनम चेक चेसुकुने ओक डिवाइस इंट्लो उंडि चेक चेसुकुने ओक डिवाइस अन्नमाट इदी सो दीनिकि रिव्यू चेद्दाम अनि चेप्पेसि ई रोज नेनु वीडियो चेस्तुन्नानु मीकु ऑलरेडी थंबनेल चूसि अर्थमैपोये उंटुंदि बट इदी इदंडी सो इला उंटुंदि इदी डिवाइस वच्चेसरिकि वन टच सो एंदुकु ई टॉपिक ए सेलेक्ट चेसुकुन्नानु अंटे सो नवी डेज एंटी अंटे चाला मंदिकी डायबेटिक्स अनेदी वस्तुंदी एर्ली स्टेजेस लो कोंतमंदिकी चाला चिन्न एज लो वस्तुंदी कोंतमंदिकी वच्चेसरिकी पेद्दवाळ्ळकी वस्तुंदी इला डायबेटिक्स अनेदी वस्तू उंदन्नमाट सो एंटी अंटे डायबेटिक्स नी मनं कंट्रोल चेसुकोवाली ओक लेवल मेंटेन चेयाली अंटे एप्पटिकप्पुडु एंटंटे बॉडी अनेदी मॉनिटरिंग लो अनेदी उंडालन्नमाट मॉनिटर मनं चेसुकुंटूने उंडालन्नमाट लाइक बॉडी लो ग्लूकोज लेवल्स एप्पटिकप्पुडु मनं ओक अब्जर्वेशन लो पेट्टुकुंटेने मनं डायबेटिक्स नी कंट्रोल चेसुकोवच्चु अन्नमाट सो मनं एप्पटिकप्पुडु अंटे सडन गा इप्पुडु रेपु वेल्लालि अनुकुंटाम कोन्नि सार्लु एंटंटे मनं वेल्ललेम अन्नमाट सो अला नेग्लेक्ट चेयडं वल्ल एंटंटे चाला प्रॉब्लम्स अनेवि डायबेटिक्स वल्ल वस्तू उंटायि नेनु अला चाला केसेस नी कूडा चूसानु अन्नमाट लैक तेलिसिन वाळ्ळलोने कानी लैक डायबेटिक्स वल्ल चाला प्रॉब्लम्स फेस चेस्तू उंटारु एंदुकंटे मेन टेस्ट अनेकने टाइम लेक बैठक वेल लेक अदे नार्मल रेंज कटे एक्वन सो तेक अला वालू डयाबेटिस एक्वेकोनी चाल मंदर अला मन इंटे इलांट डिवाइस मन यूज मन 3 days वन 2 days की वन मन डयाबेटिक्स टेस्ट बॉडी लेवल्स एंतना चूसकू उ मन डायबेटिक्स ईजी कंट्रोल उम वर्वा मन एम चेयलेम सो दाँ मन कंट्रोल मन रेस्पॉन्सिबिलिटी सो इलांट डिवाइस अन्ट इला यूज मन की एप्कने लवेल्स एला उ मन ईजी चूस वन टा मेन रीजन एंटे डॉक्टर्स नंबर वन ची सजेस्टूटर सो इधी डिवाइस अन्ट इधी वन टच डिवाइस दी कास्ट वर की 3090 rupees अभी मन की उन्न दीनमी 3090 अन्े सो इक चूस्ते उ 3090 rupees अभी का मन की मेडिकल शॉप्स 1300 की अवेलेबल उन्ट अंडर
ఆన్లైన్ నుంచి పర్చేస్ చేయాలి అనుకుంటే అమెజాన్ లో ఉంటుంది, ఫ్లిప్కార్ట్ లో ఉంటుంది. సో కొన్నిసార్లు 1100 కే వస్తుంది, కొన్నిసార్లు 1200 కే వస్తుంది అన్నమాట ఈ డివైస్ అనేది. సో ఆఫర్స్ లో ఉంటే కొంచెం తక్కువగా వస్తుంది. సో ఇక్కడ చూడండి, ఇది ఇలా ఉంటుంది అన్నమాట. ఇది ఓవరాల్ ప్యాక్ ఇలా వస్తుంది, ఇంత ఉంటుంది అంటే చాలా చిన్నగానే ఉంటుంది. సో ఇలా ఉంటుంది ఇది. సో ఇది ఓపెన్ చేసి నేను ఆల్రెడీ ఓపెన్ చేశానండి, కొత్తదే ఇది, బట్ ఓపెన్ చేసి చెక్ చేశాను ఎలా ఉంది ఏంటి అన్నది. సో చూస్తే ఫస్ట్ ఏంటి అంటే హ్యాండ్ బుక్, ఆనర్స్ బుక్ అనమాట ఇది. సో ఇందులో వచ్చేసరికి మీరు చూస్తే ఏంటంటే డూస్ డోన్ట్స్ అన్నీ చాలా క్లియర్గా చాలా పెద్ద షీట్లో ఇచ్చారనమాట. సో చూసారు కదా ఇంత పెద్ద షీట్లో ఇచ్చారు, లైక్ ఏమేమి చేయాలి ఏంటి దేన్ని ఏమంటారు అన్నది చాలా క్లియర్గా ఇచ్చారనమాట. ఇందులో మనం పేజ్ 1 నుంచి చూస్తే చాలా పెద్ద పేజ్ అనమాట, ఇంత పెద్ద పేజ్లో ఇచ్చారు వాళ్ళు, చాలా క్లియర్గా ఇచ్చారనమాట ఇందులో. సో మనం లాన్సింగ్ కిట్ని ఎలా యూజ్ చేయాలి, అసలు ఎన్నిసార్లు యూజ్ చేయొచ్చు, ఈ డివైస్ వల్ల ఏంటి ఎలా ఉంటుంది, రేంజెస్ ఎలా తెలుసుకోవాలి ఏంటి అన్నది. సో ఇందులో ఈ హ్యాండ్ బుక్లో చాలా క్లియర్గా ఉందన్నమాట. ఇది ఒక్కసారి మనం చదువుకుంటే చాలా క్లియర్గా అర్థమైపోతుంది. సో ఇందులో వచ్చేసరికి చాలా క్లియర్గా రాశారనమాట డోంట్స్లో. వచ్చేసరికి ఒక కిట్ అంటే ఒక పిన్ వచ్చేసరికి మనం 10 times యూజ్ చేయొచ్చు, కానీ సేమ్ పర్సన్కి మాత్రమే యూజ్ చేయాలని చెప్పేసి ఇక్కడ క్లియర్గా ఉంది అనమాట. సో అలా ఈ లాన్సింగ్ కిట్ని ఎలా యూజ్ చేయాలి, లైక్ విత్ పిక్చర్స్ అనమాట, లైక్ విత్ పిక్చర్స్ చాలా క్లియర్గా ఇచ్చేసారు. ఇక్కడ మనం చూస్తే చాలా నీట్గా కూడా చాలా బాగా అర్థమయ్యే విధంగా కూడా ఇచ్చారండి. ఇది ఒకసారి చూసుకుంటే ఎవరికైనా క్లియర్గా అర్థమైపోతుంది అనమాట. ఇది వచ్చేసరికి హ్యాండ్ బుక్ అనమాట. సో నెక్స్ట్ ఏంటి అంటే మనం లైక్ అసలు డివైస్ ఎలా ఉంటుంది ఏంటి అన్నది కూడా చూసేద్దాం అనమాట. సో బాక్స్ ఇలా బాక్స్ వచ్చిందనమాట నీట్గా. సో వన్ టచ్ అని చెప్పేసి ఉందండి, కనిపిస్తుందో లేదో, ఇక్కడ వన్ టచ్ అని విత్ ప్రింట్ వచ్చింది మనకి. సో బాక్స్ అయితే ఇలా ఉంటుంది. సో లోపల ఓపెన్ చేస్తే ఇలా విత్ ప్యాక్లో నీట్గా ఇస్తారనమాట మనకి. సో ఫస్ట్ వచ్చేసరికి ఏంటి అంటే ఇది యాక్షన్ బుక్ అనమాట. లైక్ ఏంటి అంటే ఇక్కడ బ్యాక్ సైడ్ వచ్చేసరికి మనం నోట్ చేసుకోవచ్చు, లైక్ మన లెవెల్స్ ఎంత ఉన్నాయి ఏంటి అన్నది ఇందులో మనం నోట్ చేసుకోవచ్చు. అండ్ నెక్స్ట్ వచ్చేసరికి ఇటు సైడ్ చూస్తే ఇది 3 years వారంటీ అనమాట. సో వారంటీ కార్డ్ కూడా ఇచ్చారు ఇక్కడ చూడండి, 3 years వారంటీ అని ఉంటుంది అనమాట. సో బ్యాటరీ అయిపోతే మనం చేంజ్ చేసుకోవచ్చు, బట్ డివైస్ పని చేయకపోతే మాత్రం ఈజీగా ఎక్స్చేంజ్ అనేది మనం చేసుకోవచ్చు అండి. దీనికి ఎక్స్చేంజ్ అవైలబుల్గా కూడా ఉంది. సో ఇప్పుడు చూస్తే మనం లోపల ఎలా ఉంటుంది ఏంటి ఎలా యూజ్ చేయొచ్చు అన్నది కూడా మనం చూద్దాం అనమాట. సో ఫస్ట్ ఇది ఇది చూడండి, దీన్ని మానిటరింగ్ డివైస్ అంటారు అనమాట. మనం డయాబెటిక్స్వి టెస్ట్ చేసుకున్నప్పుడు ఇక్కడ ప్రింట్ అనేది నెంబర్స్ అనేది వస్తుంది అనమాట. సో ఏంటి అంటే డివైస్ ఇలా ఉంటుంది అనమాట. సో ఏంటి అంటే ఎల్ఈడి డిస్ప్లే అవుతుంది అనమాట, ఇక్కడ వచ్చేసరికి డిస్ప్లే అవుతుంది. అండ్ నెక్స్ట్ ఇది వచ్చేసరికి ఇది ఇలా ఉంటుందండి, చాలా చిన్నగా ఉంటుంది అనమాట, చిన్ని డివైస్ ఇది వచ్చేసరికి. సో ఇక్కడ వచ్చేసరికి బ్లూ గ్రీన్ పింక్ అనేసి మూడు మనకి కలర్స్ కూడా ఇండికేట్ చేస్తున్నారు అనమాట. బ్లూ వచ్చేసరికి మనం టెస్ట్ చేసుకున్నప్పుడు ఎప్పుడైనా సరే వాల్యూ అనేది మనకి, లైక్ ఇప్పుడు ఆ గ్లూకోజ్ లెవెల్స్ అనేవి మనకి అసలు డయాబెటిక్స్ లేరు అన్నప్పుడు ఏంటంటే ఈ బ్లూ లైట్ అనేది మనకి ఆన్ అవుతుంది అనమాట. గ్రీన్ వచ్చేసరికి సో లైక్ నార్మల్ రేంజ్కి మనం దగ్గరలో ఉన్నప్పుడు ఏంటి అంటే ఈ గ్రీన్ లైట్ అనేది ఆన్ అవుతుంది అనమాట. నెక్స్ట్ వచ్చేసరికి లాస్ట్ వన్ పింక్ అనమాట. సో పింక్ ఎప్పుడు ఆన్ అవుతుంది అంటే మీరు అండర్ డయాబెటిక్ అంటే మీరు డయాబెటిక్ పేషెంట్ లైక్ 250 అబోవ్ ఉంటే మాత్రం ఈ పింక్ అనేది ఆన్ అవుతుంది అనమాట. సో ఇది ఇలా ఉంటుంది. సో ఇక్కడ చూసుకుంటే మీరు స్ట్రిప్ అనేది ఇక్కడ మనం ఇక్కడ పెట్టుకోవాలన్నమాట, స్ట్రిప్ అనేది ఇక్కడ పెట్టాలి. సో ఇలా ఉంటుందన్నమాట. నెక్స్ట్ వచ్చేసరికి లాన్సెట్ కిట్ అనమాట, ఇది వచ్చేసరికి ఇలా ఉంటుందండి. ఇది కూడా చాలా చిన్నగా ఉంది కదా. సో నెక్స్ట్ వచ్చేసరికి పైన ఓపెన్ చేసుకోవాలి మనం, ఇలా తిప్పితే సైడ్కి వచ్చేస్తుంది అనమాట. 1 times నార్మల్గా ఇలా తిప్పితే వస్తుంది. సో ఇలా ఇదేంటంటే టైట్ చేసుకోవచ్చు, ఇలా లూజ్ కూడా మనం చేసుకోవచ్చు అనమాట. సో ఇది టైట్ చేసేస్తున్నాను నేను ఇప్పుడు చూడండి, ఇదనమాట ఇలా ఉంది. ఇలా ఫస్ట్ టైట్ చేసుకుని చూస్తే మనకి ఇక్కడ పాయింట్స్ కనిపిస్తాయన్నమాట, లైక్ 1, 2, 3, up to 9 వరకు ఉంటాయన్నమాట. సో 1 వచ్చేసరికి ఏంటి అంటే లైక్ మనకి సేఫ్టీ పిన్ ఉంటుంది కదండి, లైక్ నార్మల్ పిన్ ఇస్. సో దానికంటే కూడా ఇంకా తక్కువ పెయిన్ వస్తుంది అనమాట, మనం దీంతో ఇలా ప్రెస్ చేసినప్పుడు ఇలా గుచ్చినప్పుడు తక్కువ పెయిన్ అనేది వస్తుంది, పెద్ద పెయిన్ ఏమి ఉండదు. బట్ 9 వెళ్ళినప్పుడు మాత్రం కొంచెం, సో అంత 9 పాయింట్ అనేది మనకు అసలు అవసరం ఉండదు అనమాట. బట్ స్టిల్
ఎప్పుడైనా కావాలి అనుకుంటే అప్ టు 9 వరకు కూడా దీన్ని మనం యూస్ చేయొచ్చు సో ఇది ఇలా ఉంటుందన్నమాట సో ఇది పైన క్యాప్ ఇలా నార్మల్ గా ఇలా ఓపెన్ చేస్తే ఏంటంటే ఇలా ఉంటుంది చూశారు కదా దాని వచ్చేసరికి లాన్సెన్ స్ట్రిప్స్ అంటారన్నమాట సో అవి మనకి సెపరేట్ ఒక ప్యాక్ లో ఇస్తారు సో దాని కూడా నేను చూపిస్తాను సో అవి వచ్చేసరికి ఇక్కడ ఫిక్స్ చేసుకోవాలన్నమాట అవి కూడా చాలా చిన్నగా ఉంటాయి నేను ఆల్రెడీ సో ఇలాంటి చూడండి బయటకు వచ్చేస్తుంది సో బయటకు వచ్చేస్తుందన్నమాట సో ఇది చాలా చిన్నగా ఉంటుందన్నమాట మనం జస్ట్ నార్మల్ గా ఎవరైనా పెట్టేసుకోవచ్చు సో ఇలా ఉంటుంది సో ఇది లాన్సెన్ అవి థింగ్స్ అన్నంతదండి సో అవి వచ్చేసరికి ఇలా ఉంటాయి సో అవి కూడా చాలా చిన్నగా ఉంటాయి అన్నమాట సో చాలా చిన్నగా ఉంటాయి సో పైన ఓపెన్ చేస్తే మనకి పిన్ అనేది కనిపిస్తుంది సో పైన ఇదిగోండి ఈ విధంగా ఉంటుంది సో పిన్ కనిపిస్తుంది చాలా చిన్ని పిన్ అన్నమాట జస్ట్ నార్మల్ గా మనకి చెప్పాను కదండి సేఫ్టీ పిన్ కంటే కూడా తక్కువగానే ఉంటుంది పెయిన్ అనేది సో అంతకంటే పెద్ద పెయిన్ ఏమి ఉండదు అనమాట సో అది స్ట్రిప్స్ అనమాట ఇవి వచ్చేసరికి 15 ఉంటాయి నేను ఆల్రెడీ ఓపెన్ అయితే చేశాను ఒకటి ఇందులో ఫిక్స్ చేశాను అనమాట సో ఇవి పిన్స్ మాత్రం అండి పర్సన్ కి ఒక 10 టైమ్స్ వరకు యూజ్ చేయొచ్చు అనమాట అలా 15 ఒక పర్సన్ కి మాత్రమే అంటే మన పర్సన్స్ ఏ పర్సన్ పడితే ఆ పర్సన్ వెళ్ళిపోయి మాత్రం చెక్ చేయకూడదు ఒక పర్సన్ మాత్రం ఒక పిన్ వచ్చేసరికి 15 టైమ్స్ లైక్ 10-15 టైమ్స్ లోపు మనం యూజ్ చేసుకోవచ్చు అనమాట నెక్స్ట్ వచ్చేసరికి స్ట్రిప్స్ అనమాట ఇదిగోండి స్ట్రిప్స్ కూడా ఇలా మనకి బాక్స్ లో ఇస్తారనమాట ఇలా చక్కగా చిన్న బాక్స్ లో ఇస్తారు సో దాంట్లో చూస్తే లైక్ ఏంటి అంటే స్ట్రిప్స్ అనేవి ఉంటాయి అనమాట సో ఇట్లా ఉంటాయి స్ట్రిప్స్ అన్నది ఇలా చిన్న బాక్స్ లో ఒక చిన్న క్యాప్ తో ఉంది ఇలా బాక్స్ వచ్చింది కదండి ఇట్లా ఉంటుంది సో ఈ స్ట్రిప్ వచ్చేసరికి ఇలా ఉంటాయి అనమాట చాలా చిన్నగా ఉంటాయి బ్యాక్ సైడ్ ఫ్రంట్ సైడ్ వచ్చేసరికి బ్లాక్ విత్ గ్రీన్ డిజైన్ తో ఉంటుంది అనమాట సో ఈ స్ట్రిప్స్ వచ్చేసరికి ఇవి మాత్రం 10 ఇస్తారండి ఇవి మనకి 1 కేజీ ఈ స్ట్రిప్ మాత్రం ఒక్కసారి యూజబుల్ అనమాట సో ఏంటి అంటే ఈ స్ట్రిప్స్ అయిపోగానే మనం మెడికల్ షాప్ లో తెచ్చుకోవచ్చు లేదు అనుకుంటే ఆన్లైన్ నుంచి కూడా ఇవి మనం తెచ్చుకోవచ్చు సో ఇవి మనం చాలా అంటే స్ట్రిప్స్ 100 స్ట్రిప్స్ అని అలా ప్రైజెస్ అనేవి ఉంటాయండి అలా కూడా తెచ్చుకోవచ్చు అనమాట సో ఇప్పుడు ఈ స్ట్రిప్ ని నేను ఏంటంటే బ్లాక్ సైడ్ కనిపిస్తుంది కదండి ఇలాగా ఆ బ్లాక్ సైడ్ ఏంటంటే ఇక్కడ మనకి ఆరో మార్క్ ఈ డివైస్ లో ఆరో మార్క్ కనిపిస్తుంది కదా ఇక్కడ ఇలా పెట్టుకోవాలి సో పెట్టుకోగానే ఏంటంటే మనకి ఇలా ఆన్ అవుతుంది అనమాట సో చూసారు ఇది ఇలా ఆన్ అవుతుంది లాస్ట్ టైం చేసినప్పుడు 150 ఉందన్నమాట సో రేంజ్ కొంచెం దగ్గరలో వచ్చింది సో మా ఇంట్లో వాళ్ళకి నేను చేశాను సో ఇలా ఉంటుంది అనమాట సో ఇక్కడ మనం చూసారు కదా బ్లడ్ అనే సింబల్ చూపిస్తుంది కదా ఆ సింబల్ పడినప్పుడు ఏం చేయాలంటే మనం సో జస్ట్ ఈ లాన్సెన్ ఉంది కదండి దీన్ని యూజ్ చేసుకొని ఒక పవర్ పెట్టుకొని ఇలా ప్రెస్ చేసుకొని ఆ వచ్చిన బ్లడ్ ని ఏంటంటే మనం ఇలా ఇక్కడ పెట్టాలన్నమాట ఈ డివైస్ ని తీసుకొచ్చి ఆ స్ట్రిప్ తగిలే విధంగా టచ్ అయ్యే విధంగా ఇక్కడ పెడతాం సో పెట్టగానే మనకి డివైస్ లో నెంబర్ అనేది ఇండికేట్ అవుతుంది సో నేను చేసుకోవట్లేదండి నాకు డయాబెటిక్స్ ఏం లేదు బట్ నేను ఇంట్లో వాళ్ళకి ఇది చేశాను కాబట్టి ఆల్రెడీ ఒక స్ట్రిప్ యూజ్ చేసి అదే ఒక పిన్ అనేది నేను పెట్టాను కదా సో దాన్ని నేను చేంజ్ చేయట్లేదు ఇప్పుడేమి సో నేనేమి చెక్ చేసుకోవట్లేదు అనమాట నాకు నేను సో ఎలా యూజ్ చేసుకోవాలన్నది మాత్రం నేను క్లియర్గా చూపిస్తున్నాను అనమాట సో ఇది జస్ట్ ఏంటి అంటే లైక్ ఎప్పుడన్నా డయాబెటిక్స్ ఉందేమో అన్న ఒక డౌట్తోనే ఈ యొక్క దీన్ని తీసుకున్నాం అనమాట ఈ సిస్టమ్ వచ్చేసరికి సో ఎప్పుడైనా చెక్ చేసుకోవడానికి చాలా బాగుంటుంది అనమాట ఇది వచ్చేసరికి ఇది చాలా సింపుల్ అండి లైక్ ఇది పెద్దవాళ్ళు కూడా చాలా ఈజీగా అర్థం చేసేసుకుంటారు అనమాట ఈ డివైస్ ఎలా యూజ్ చేసుకోవాలన్నది సో సడన్ గా మనం ల్యాబొరేటరీకి వెళ్ళాలి అంటే చాలా కష్టంగా ఉంటుంది అనమాట సో అలా కాకుండా ఇలా మనం ఇలా ఒక ఒక డివైస్ ని మనం ఒక కొంచెం ఒక 1300 అంటే ఇది మనకి రీజనబుల్ గానే దొరుకుతుంది అనమాట బయట సో దాన్ని పెట్టి మనం దీన్ని పర్చేస్ చేసుకుంటే చక్కగా ఈజీగా మనం ఇంట్లో ఉండి ఒక షుగర్ టెస్ట్ అనేది మనం చేసుకోవచ్చు అనమాట గ్లూకోజ్ లెవెల్స్ ఎప్పటికప్పుడు సో ఒక్కొక్కరికి డయాబెటిక్స్ ఉన్న వాళ్ళకి వాళ్ళకి డౌట్ వస్తూ ఉంటుంది అనమాట లైక్ డయాబెటిక్స్ ఈ రోజు కొంచెం ఎక్కువగా ఉందేమో లెవెల్స్ సో అలా వచ్చినప్పుడు మనం వెంటనే చెక్ చేసుకుంటే మనకి మనం ఇంట్లోనే ఉండి ఎక్కువగా ఉందనిపించి లైక్ ఫుడ్ ఐటమ్స్ కానీ ఏమైనా చేంజ్ చేస్తే మారుతుంది లెవెల్స్ మనం తగ్గించుకోవచ్చు సో అలా చేసుకోవటానికి కూడా ఇది చాలా బాగా యూజ్ అవుతుంది అనమాట సో ఇంట్లో ఉండే ఈ డివైస్ ని మనం చేసుకోవచ్చు ఈ డివైస్ ద్వారా మనం ఈ యొక్క గ్లూకోజ్ లెవెల్స్ అనేవి తెలుసుకోవచ్చు అనమాట హోప్ ఈ వీడియో నేను హెల్ప్ఫుల్ అవుతుందని చెప్పి ఈ వీడియో నేను తీస్తున్నాను అనమాట సో షుగర్ ఉన్న వాళ్ళకి కూడా మనం ఇలాంటివి ఎవరికైనా సరే మనం ఇది ఇస్తే మాత్రం వాళ్ళు చాలా హ్యాపీగా ఫీల్ అవుతారు ఎందుకంటే ఇంట్లో ఉండే మనం దీన్ని టెస్ట్ చేసుకోవచ్చు అనమాట స్ట్రిప్స్ అంటారా
ఒక 10 కావాలంటే ఒక 50 అలా మనం మెడికల్ షాప్ నుంచి కూడా పర్చేస్ చేసుకోవచ్చు అన్నమాట. చాలా సింపుల్ గా ఉంటుంది అండ్ చాలా ఈజీగా కూడా టెస్ట్ చేసుకోవచ్చు. మీరు చూసారు కదా డివైస్ వచ్చేసరికి చాలా చిన్నగా ఉన్నాయి. సో పెద్ద వెయిట్ కూడా ఏం లేదు, ఇదేం పెద్ద డివైస్ కూడా కాదన్నమాట. సో చాలా చిన్న ఐటమ్స్ తో మనం ఇంట్లోనే ఉండి చక్కగా యొక్క గ్లూకోజ్ లెవెల్స్ అనేవి మనం తెలుసుకోవచ్చు అన్నమాట. సో హోప్ ఈ వీడియో అందరికి నచ్చింది అనుకుంటున్నాను. సో ఎవరికైనా హెల్ప్ఫుల్ అయ్యింది అనుకుంటే మాత్రం తప్పకుండా ఈ యొక్క వీడియోని షేర్ చేయండి. అలాగే ఈ వీడియో మాత్రం నచ్చితే మాత్రం లైక్ చేయండి. సో నేను ఇంకా ఎలాంటి ఏమైనా ఎవరైనా డిఫరెంట్ వీడియోస్ తీయాలి ఇలా ఈ వీడియో అనుకున్నా కూడా నాకు కింద సజెషన్స్ ఇవ్వండి. తప్పకుండా నేను అన్ని సజెషన్ నేను అన్ని కామెంట్స్ కూడా చూస్తాను. అలాగే ఛానల్ని ఫస్ట్ టైం చూస్తే మాత్రం సబ్స్క్రైబ్ చేయడం మర్చిపోవద్దు. పక్కన ఉన్న బెల్ ఐకాన్ని కూడా ప్రెస్ చేయండి. హోప్ ఈ వీడియో అందరికీ నచ్చింది అనుకుంటున్నాను. థ్యాంక్ యూ ఫర్ వాచింగ్. థ్యాంక్ యూ. బాయ్.